저녁 같이 해요. 배고파. 일 많아. 생각 없어. 저녁 생각 들 때까지 기다릴게요. 당신이랑 더 오래 있을 수 있어서 좋아, 난. 귀엽다. 우리도 얼른 아이 가졌으면 좋겠어. 언제까지 찬바람 불 건데, 응? 나 좀 봐요, 여보. 나 당신 닮은 아이 낳고 싶어. 우리 시험관 해요. 우리가 부모 될 자격이 있다고 생각해? 완벽하게 준비해서 애 갖는 사람이 얼마나 되겠어. 내가 선택한 건 너고 결혼이지 아이는 아니야. 아이까지 책임지고 싶지 않아. 당신 아이 좋아하잖아. 아이를 책임지고 싶지 않은 게 아니라 나랑 사이에서 낳고 싶지 않은 거예요? 그런 거야? 우리 부부야. 결혼했으면 아이 당연해. 안 그래도 나 굉장히 노력해야 한다잖아. 당신 닮은 아이 낳고 싶어. 시험관 협조해줘, 응? 밥 먹자며, 먹어. 여보, 계속 잠자리 피하는 거 당신 직무유기야. 난 아이 원해. 솔직히 나 혼자 당신 못 지키겠어. 애 도움 받아야겠어. 나 좀 도와줘, 여보. 응? 넌 나를 불안해하고 난 네가 명쾌하지 않아. 이런 사이에서 태어난 아이 무슨 의미가 있어? 아직도 날 못 믿는 거야? 아직도 난 못 믿고 수혜가 했던 말만 믿는 거야? 내가 아줌마 계단에서 왜 밀어? 수혜한테 가방을 왜 뺏어? 억울하다잖아. 나 불쌍하지도 않아? 여보, 우리 행복하자. 이왕 사는 거 행복하자. 병원에서 나 아이 갖기 힘들다는 얘기 듣고 죽고 싶었어. 아이 가져서 당신한테 사랑받고 싶어. 나 봐줘요, 응? 우리 시험관 하자. 당신 행복하게 해주고 싶어. 수혜 그게 집에 한마디 때문에 당신 이렇게 차가워진 거 나 억울해 정말. 왜 내 말은 못 믿고 수혜 말은 믿어? 수혜가 뭐라고 했는데?